హాయ్ అండి. ఈరోజైతే టెన్షన్ అయింది. ఇంకా వంట అయితే కాలేదు. చూడు, కుక్కర్ అయితే పెట్టినా, బట్ గ్యాస్ స్మెల్ అయితే వస్తుందండి. స్మెల్ వస్తుంది. నాకైతే భయంగా ఉంది. ఈరోజైతే ఫుడ్ అయితే అయింది, కానీ కుక్కర్ పప్పు అయితే రెడీగా ఉంది. బట్ ఆన్ చేద్దామంటే భయంగా ఉంది. ఏం చేయాలి? టెన్షన్. ఈ గ్యాస్ అన్నా కట్టెల పొయ్యైనా బెస్ట్, కానీ గ్యాస్ అంటే భయం. స్మెల్ వస్తుంది. ఆఫ్లో పెట్టేశాను. డోర్స్ అంతా ఓపెన్ చేసి పెట్టా, కిటికీలు. ఫోన్ చేసా, ఆయన ఎప్పుడు వస్తారో టెన్షన్ ఉంది బాబోయ్. చూడండి, ఏం చేయాలి? భయం వేస్తోంది నాకు. గ్యాస్ ఉంది, మార్చేదా?